ยังสมยัดยอมจิตธราดำใบสดาบกาปัญญรตะทอกรบกรบคณีขอสมอาดมโมเตนีជាបឋមខ្ញុំប្រកាសណាសូមក្រាបថ្វាយបង្គំព្រះរតនៈទាំង3ដោយសេចក្តីគោរពជ្រះថ្លាសូមក្រាបថ្វាយបង្គំព្រះថេរានុថេរៈគ្រប់ព្រះអង្គសូមចម្រើនពរញាតិញោមពុទ្ធបរិស័ទគ្រប់គ្នាទាំងអស់ដែលនៅក្នុងបន្ទប់សិក្សាព្រះធម៌ក្នុងវេលាបឋមយាមនៃរត្រីនេះបាទនៅក្នុងបន្ទប់សិក្សាបាទសំឡេងនឹងជាបានលើហើយដំណាក់ថ្មាឡាយធររាល់ថ្ងៃនេះព្រួយបារម្ភរឿងសំឡេងបងអញ្ចឹងចម្រើនពរញាតិញោមទាំងនៅទីក្រុងព្រីស្បែននៅទីក្រុងខេនបារ៉ាហើយនៅញាតិញោមស្ដាប់ព្រះធរតាមការឡាយគ្រប់គ្រប់គ្នាបងទាំងញាតិញោមនៅអូស្ត្រាលីនៅកម្ពុជានិងញាតិញោមនៅសហរដ្ឋអាមេរិកបងអាមេរិកហ្នឹងស្មាត់ហើយមិនតាន់ភ្លឺទេបងញាតិញោមខ្លះទៅតែម៉ោង2ម៉ោង3នៅឡើយទេបងពេលព្រឹករំលងអាត្រៀតបងកម្មវិធីសិក្សាប្រធរនៅក្នុងបឋមយាមនៃរាត្រីនេះគឺស្ថិតនៅក្នុងថ្ងៃមួយកើតខែបោះឆ្នាំជូតតោស័កពុទ្ធសករាជ2564ត្រូវនៅថ្ងៃអង្គារទី15ខែធ្នូឆ្នាំ2020បងសម័យនេះម៉ោង6:56នាទីយប់ហើយនៅទីក្រុងព្រីស្បែនម៉ោង7:56នាទីនៅខាងទីក្រុងខេនបារ៉ាបងការសិក្សាប្រធរនៅក្នុងគម្ពីរអង្គុត្រនិកាយបញ្ចកនិបាតបេដកលេខ45បងណាយើងបានអានមកណាចប់ច្រើនប្រសូតហើយញាតិញោមហ្នឹងឯងកតៅគឺអានចប់ណា70ប្រសូតបងក្នុងគម្ពីរអង្គុត្រនិកាយបញ្ចកនិបាតបេដកលេខ45ហ្នឹងមានប្រសូតចំនួន150ប្រសូតយើងញាតិញោមបានអានមកចប់ចំនួន70ប្រសូតហើយបងណា70ប្រសូតខ្ញុំបកណាធម៌ភាពបានបញ្យល់មកចប់61ប្រសូតបងនៅ9ប្រសូតទៀតគេត្រូវបញ្យល់នៅក្នុងរាត្រីនេះនៅក្នុងអាខេតវៈទី2បងក្នុងចតុត្ថបណ្ណសកអខេតវៈទី2គឺមាន10ប្រសូតប្រសូតទី1បឋមអខេតៈវិនិយសូត្រប្រសូតទី2ទុតិយអខេតៈវិនិយសូត្រទី3សាកច្ឆាសូត្រទី4សាជីវៈសូត្រទី5បញ្ហាបច្ឆាសូត្រទី6និរោធសូត្រទី7ចោទនិសូត្រទី8សីលសូត្រទី9និសន្តិសូត្រទី10ភតិចិសូត្របងណាអញ្ចឹងប្រសូតទាំង10នេះគឺបានបញ្យលពីម្សិលមិញហ្នឹងអស់តែមួយទេគឺបញ្យលអំពីបឋមអខេតវិនិយសូត្របងក្នុងអខេតវៈទី2នេះគឺ3.45ចាប់ពីទំព័រ
มารอยดับมวยรอยดับบุญดอลตุ่มปัวมารอยเสสปรมใบไม่เสสปรมบุญจานได้พอ จานกูซ้ำได้พอ จังหยัดยมจำบานคลาเต้ปอนักนองปะทำแม่อาเขียตะวินยะสดสาวไม่ในบานบรรยลนั้นนะสำลักติดตัวนะให้ยัดยมสดับตามการไลน์นั่งลือสำเร็จบานได้ยมบาบาสอบาสิกาจะแซยมเราคางกัมพูชีนะยมสดับสำเร็จตามการไลน์นั่งลือจะบานได้ปอช่วยปราบพองบอกจะบานมันจะบานอย่างนะช่วยปราบพองบอกขนมปะทำแม่อาเขียตะวินยะสดทำได้ปีกาเลียบองเรากลุ่มนมได้อาเขียตับประเดวินยะโทหรือก็อาเขียตับประเดวินัยนะคือโทสำหรับหลวงงบในอาเขียสำหรับเลียบองเราการจองกลุ่มนมปรามอย่างนั้นนะตีมวยคือเมตตาโทนะจำรานเมตตาโทตีปีจำรานกาลนาโทตีบ๊ยจำรานในโอเปคาโทบาลอให้พวกอคุณจารย์บอกตีบุญบ่กลุ่มนมนังไอ้การจุ่มปูบกวนนะมันเตยทวดตุกนองจัดในกลุ่มนมนองเต้ในถ้ามันเตยโยในกลุ่มนมนังไอ้หมดกึศหมดได้กึศได้กึศคุยกึศไอ้นั่งไอ้เตยเลียบบังนังเจ้าเตยไม่โยมตุกนองจัดเต้บอกហើយនៅទី5ហ្នឹងគឺកម្មសកតាត្រូវពិចារណាដល់សត្វទាំងឡាយនឹងកម្មជារបស់ខ្លួននឹងរនៃរំលឹកសលមាញ់ណាបងពធសំដែងនៅក្នុងបឋមៈអាខេតវិនយៈសូត្រទី1ហ្នឹងបងហើយត្រីត្រីនេះនឹងត្រូវបន្តនៅក្នុងប្រសូតទី2ទុតិយៈអាខេតវិនិយៈសូត្រទី2នៅក្នុងអាខេតវៈទី2ដែរបៃតងលេខ45ចាប់ពីទំព័រ115តទៅផងក្នុងទុតិយៈអាខេតវិនិយៈសូត្រនេះជាព្រះសូត្រដែលសំដែងអំពីអាខេតបដិវិន័យធម៌សម្រាប់រងាប់នៅគំនុំសម្រាប់រងាប់នៅការចងពៀវរៈនឹងដែរមាន5យ៉ាងដែរតែមានអត្តន័យខុសគ្នាអំពីបឋមៈអាខេតវិនិយៈសោតបងខុសហ្នឹងគឺខុសទាំងស្រុងតែម្ដងណាមិនខុស1 2ទេគឺខុសទាំង5តែម្ដងបងណាខុសទាំង5តែម្ដងហ្នឹងហើយចឹងក្នុងប្រសូតទី2នេះតទៅហ្នឹងគឺដោយច្រើនសិតតែព្រះសិរីបុត្រលោកសំដែងប្រសូតទី3ទី4ទី5អីហ្នឹងដែលញាតិញោមបានអានសិលមិញហើយនឹងថ្ងៃនេះណាដោយច្រើនគឺព្រះសិរីបុត្រសំដែងណាបងព្រះព្រះស្រីបុត្រយ៉ាងដឹងហើយគឺជាព្រះអគ្គសាវកស្ដាំរបស់ព្រះសម្មាសម្ពុទ្ធសមណគោតមហ្នឹងហើយជាអេតតគៈកំពូលលើភិក្ខុទាំងឡាយកំពូលលើភិក្ខុទាំងឡាយផ្នែកខាងមានបញ្ញាណាផ្នែកខាងមានបញ្ញាបងមហាបញ្ញាហ្នឹងយតិទាំងសារិពុត្តតោបងណាអេតតគៈហ្នឹងបើយើងរៀនបានចាំសូត្រពរោះបងរតញ្ញោណងយតិទាំងអញ្ញាកោដញ្ញោមហាបញ្ញាណងយតិទាំងសរិពុត្តោអធិមន្តាណងយតិទាំងមោគលានោអញ្ចឹងណាណាទិបចៈខោកាណងយតិទាំងអនុរុទ្ធោអញ្ចឹងទៅណាបល័យសម្រាប់សូត្រអេតតគៈរបស់ភិក្ខុទាំងឡាយបងព្រះសារីបុត្រលោកជាកូនរបស់សារីព្រះមណីបងអោយឈ្មោះថាសារីបុត្រគឺបុត្ររបស់ព្រះមណីឈ្មោះថាសារីបងឈ្មោះសារីហ្នឹងជាម្ដាយរបស់លោកបងព្រះសារីបុត្រលោកបាន
สมได้จะมวยนำไปเข้าแต่หลายนะบานสมได้ในปะท้อจะมวยนำไปเข้าแต่หลายเข้าแต่หลายก็สดับนะสดับในสระเวชาบอกประเสริฐบทนั้นโดยสิ่งใดเจริญทลายยังเต๋อให้ประเสริฐบทก็โลสมได้ยังปีนะไปเข้าเตยกับจัดบ้องโดยสอบครบนะกลุ่มนมกระลางดาวไปเข้าวิเคราะห์ตรายกับจัดบองในสอบครบพระอาเคียตับประเดี๋ยววินัยนะอาเคียตับประเดี๋ยววินัยนี้เมียนปรามยางนะโดยยมนัทมาเป็นเจียนจังถ้าปรามยางคือข้อในอัมพีประโสตีมวยไอเปียถ้ากลุ่มนมกันแล้วนับอีกเขาก็คือยังเตยศักษาต่างออกแล้วยังเตยจับโยสิกใดมาเตียงพิโคในเตียงบาสาบาสิกาเตียงสาบาสาบิกาต่างอ่อนนั่งเตียงบาปจิตเตียงกระหอนะป่ะมันแมนบานในพิโคไม่รูปเตะป่ะนั่นไงจังจมน้อยตีมวยคือประเสริฐบดโลบานเลิกลางมอธาบกวนปวกคลาขนองโลนี่จีเนะประพฤติดอยกายมันบริสุทธิ์เมียนกาปรบประดอยเวจ้าบริสุทธิ์นะปีโคตรากลมจัดบองเรากลมนมปีบุกโกนเมียนสะเพียบอย่างนี้นะจังยมนาธมาอธิบายขนองเสกใดนังนะดำใบบานหยาดโยมศึกษาสดับปิจารณาโปรไอ้ขนมประสบนี่คือเมียนสมได้เจียกาเปรียบทีบกาเปรียบทีบจะอบผมมาปรามอย่างยังตีมวยนั่นคือเดี๋ยวรบอ๋อเตียงปรามตอนนั้นตีมวยคือเมียนในทางบกวลคลาขนมโลนี่ปรตมันละอ่อนอยกายปนเต้เบียจ้าคือละอ่อตรากับจัดบองกับนมปีบกวนเอาอย่างน่ะไอ้ปีตีปีบกวนปวกคลังน้องโลกนี้ประประดอยดอยเวียจามันละอ่อนเตะมันบ่อยสดเตะปนเตะประประดอยกายละอ่อนวิ่งนั่นน่ะไอ้บกวนตีใบดอยกายกายประประดอยกายมันละอ่อนประประดอยเวียจาก็มันละอ่อนแต่ประประดอยจัดละอ่อนะเมียนจัดละอ่อเมียนจัดเจตลาเมียนจัดสงบไอ้จังนะนั่งไงนะนั่งตีใบนั่งไอ้ถึงแค่มาสอนว่าตีบุ้นบกวนปัวคลาขนองโลกนี่คือประปรดใบกายก็มันละอ่อประปรดใบเวจ้าก็มันละอ่อหายใบจัดก็มันละอ่อนะใบจัดก็มันละอ่อได้นั่งแต่เราเลี้ยบังเนื้อกลมนมปีบกโก้ต้องโดยมันได้แต่แดงตีบัวนั่นนะพ่อไอ้ตีพรำคือประประดอยกายก็ล้อไปจ้าก็ล้อจัดก็ล้อล้อต่างอ้อจังเตอร์พ่อล้อต่างอ้อจังกาแต่เราเลี้ยบังเนื้อกลมนมยันยมสดับมาดองเตี้ยจมนัทมาเรียบคลายๆนะจมนัทตีมวยบกวนปวกคลักนอนโลดนี่คือประเปิดละอ่อดอยกายปันแต่เวียจ้ามันละอ่อแต่เราเรียบบองเรากลมนมปีบกวนเราอย่างไม่นะตีปีจินเนี่ยประเปิดละอ่อดอยเวียจ้าปันแต่ดอยกายมันละอ่อเตแต่เราเรียบบองกลมนมปีบกวนเราโดยมันได้ตีใบดอยกายก็มันประเปิดดอยกายก็มันละอ่อดอยเวียจ้าก็มันละอ่อปันแต่ดอยจัดก็คือละอ่อเองตาเต่าเลี้ยบบองได้กลมนมมันปีบกวนเราได้ไหมได้ตีบุ้นบกวนพวกคลักนอนตรงนี้ดอยกายก็มันละอ้อประปรดดอยกายก็มันละอ้อดอยเวจาก็มันละอ้อดอยจัดก็มันละอ้อตาเต่าเลี้ยบบองกลมนมปีบกวนเราได้ไหมได้นะตีแพรมละอ้อต่างอ้อเป็นดอยกายก็ละอ้อเวจาก็ละอ้อจัดก็ละอ้อนะละอ้อต่างอ้อจังขนองเสกใดนี้คือมีนสาระสำคัญนะสำหรับยังในการปุตศาสนายังสดับให้ยังโยตศักษาหยัดยง
นายกศึกษาดับใบบานวิจารณาต่างออกนี้พอคือเปรียสมัยสามปุตปองสมดายปทโทนังดาวสาวะสาวิกาเฮ้ยเปรียสไรบัดโลโยโมสมดายต่อนะโลโยโมสมดายต่อบรรดาบุกวัวต่างโนบุกวัวนะเมียนก้าวประดอยกายเหมือนบอดิสต์แต่เมียนก้าวประดอยวิจารณ์บอดิสต์นะโดยฉะนั้นนักน้องอัตตนใดนั้นคือโลบานเลเจียอุติหอมาทำไมเงี้ยโยมโลเลอุติหอโดยเจียปิโคได้โลปราปรานสมปวดบางสกุลเปได้โลเคยนสมปวดได้กิจเจ้าตามเพลาหรือก็ตามไปสมอสานที่กันเลยเจ้าสะสอบไอเจดามจังเต๋อโลกเคยสมปวดนังเมียนกันเลยคลามันละอ้อกลายคลาละอ้อจังนกน้องนี่คือเมียนเยียให้เมียนด่านนังใส่ให้น่ะโลกเจินน่ะเจินเจินสมปวดนังดอยเจิงช่วยให้เลียดสมปวดนังดอยเจิงสดำให้สมปวดตรองกันเลยเดลเมียนใส่จวบเนี่ยในถ้ากันเลยน่าเดลใส่ล้อนั่งโลหะโยกกันเลยนั่งนะโลหะโยกกันเลยนั่งกันเลยน่าเดลเมียนใส่มันล้อเต้โลมันโยกกันเลยนั่งเต้โลบ๊อกเจ้านั่งกันโนสมแรมด้วยกันเลยไปสมอสานั่งเต้คือโยเต้กันเลยน่าเดลล้อดำไปโยเต้เดตุปะเพื่อจะจีบวอสมรับประไงเนี่ยคืออัดจอลต้องอัดเตยหยิบยมอัดจอลต้องอัดเตยเพราะโลกเคยทางสมบทนั้นเหมือนเมนปุ๊บเพย์ต่างอ้อหรือก็เหมือนเมนได้ต่างอ้อเต้คือเหมือนเมนนั่นแหละก็เลยล้อคลาดได้ยังโลกโยอะก็เลยนั่นได้ล้อให้ก็เจี๊ยจังตัวอย่างน่าขนมสิ่งใดนี้คือโลกบานปัญญาทางการเลี้ยบองกลุ่มนมบอกกลัวขนมโลกนี่บอกกลุ่มนมก็จุ่มปอบกลัวน่ะกันนะบอกกลัวนู้ประพฤติโดยกายมันละอ่อนจะเนี่ยได้โจทย์จะสำลับสัตว์หรือก็สำลับเนี่ยดัดเตยสำลับสัตว์ดัดเตยจังเตยนะไอโจทย์จะลุยพลันตัวสมบัติเนี่ยดัดเตยโจทย์จะประพฤติข้อขนมสตรีดัดเตยหรือก็เมียนประดัยหายเพชรกบฏไอเมียนประดัดเตยไอจังเตยตามเพลากายประพฤติมันละอ่อนแม่นปันแต่ตามเพลาวิจารบ่าวบอกว่านั่นคือประพฤติละอ่อนนะประพฤติละอ่อนมันได้ในเย่กับเขามันได้ในเย่โยโย่บ่มใบเนื้อตัดเตยมันได้เจ็บตัดเนื้อตัดเตยมันได้ประเปียประโยชน์เตยวันในเย่ในเย่เปียเป็นประโยชน์ดูชนะโลกปัญญุลท้องจุ่มน้อยนั่งท่ากันแรงได้บอกว่านั่งประพฤติอักระดอยกายนั่งนะเปรียบบานโดยเชี่ยสมปวดแต่เทียตามที่ไปสมอสานหรือก็ตามเพลย์ไปเจ็บไปเพลย์ไปเจ็บบวนนั่งอาการแรงได้หรือก็ปุกพอยเดือดประปรามันเกิดจังนะโดยไล่บุกควาโน้บุกประหลาดโดยวิชานั่งคือเปรียบบานโดยเชี่ยสมปวดแต่เนยกันแรงแต่เมียนสะอาดแต่เมียนละอ้อเมียนใส่เนยจวบแต่เขานั่งโลให้โยเตอร์ประกาศจังปองอ้อยยังก็เราจุ่มน้อยละอ้อเราบอกว่ากลัวนะเราบอกว่ากลัวแต่ใจเดินนะเดินมีนเดินมีนนะตัวใบเชี่ยเกย์เหมือนบ้านในยี่ละอ้อมาเลยเยอะก็ได้เป็นตะเกียงในยี่ละอ้อตะเลยเนี่ยแต่ใจกล้าไปเยอะเนี่ยตาดิฉันให้เยอะเหมือนเตยจับโยจุ่มน้อยได้ละกระเตยแบบยางให้จองกลุ่มนมคณีเบียดเบียนคณีเต้เจ้าเนี่ยคือเตยเมื่อจุ่มน้อยละอ้อน่ะตรมจมในละอได้เกี่ยวกับประเด็นโดยเวียชายเนาะจังไอเลียบองนกกลมนมบานนะเห็นยมน่ะเสกใดหนังคือสำคัญนะบ่เคยจมในอักระตามเพลากายก็เตยเคยจมในละอตามเพลาเวียชาจังกระทานในนั้นประเด็นอักระโดยกายก็จีเรื่องบ่ในนั้นทั้งปันแต่ในนั้นประเด็นละโดยเวียชาได้ต่อจังเตยอจมวยเปิดละอบอกเกตจำใบจองกลมนมจมวยในนั้นเถอะไอ้แค่นั้นน่ะนั่นคือสำคัญแมนเตนนะสิ่งใดนั้นยังโดยฉันยังใส่เคยเปิดละอบอเนตเตยเตน่ะโจจัดแต่สำลังโตระบอเนตเตยมันทาแต่บาปจิตทากระหัวเต
โจจัดสำลังโตเนี่ยดัดไตให้โจจัดจองกลมนมคะเนนะมันเพียเยียมเลียบองกลมนมเตจะนั่นเพียเยียมจองกลมนมแถมเตียดเนาะนั่นจังไปเลยบางสระปะโทนี่ให้เปรียบบางโดยจะท่าโตรปฏิบัติพลือยันยมเยี่ยมเหมือนเตยสำลังเมื่อเต็มเปอร์กระดวักเกตยันเตยสำลังเมื่อหลังเปอร์ละอ่อนบ่เกยพองได้วัวมันโน้มเนี่ยมันเนี่ยมันได้ประเพณีเฟอร์เต็มเปอร์กระเตยนั่นก็กว้างหนึ่งประเพณีเฟอร์เปอร์ละอ่อนแดนแต่นั่นโดยเพียสว่าไม่ในรวมจะไม่เคลียร์ไอ้ก็ยังจังได้ยันยมนั่นมันแมนสัตย์แต่เฟอร์กระดักเนี่ยนะเวียนจมในละอ่อนแดนแต่จังไงนะได้เวียนจัดประตูสไลด์การแล้วก็นึกเคยอยากจัดละอ้อแต่เทอมเมียนเป็นมนเมาจังเต๋น่ะเมื่อจมน้อยละอ้อจังเต๋กลมอ้อยจองกลมนมคะแนนนั่นไอเลียบองกลมนมป่านั่นคือจมน้อยตีมวยนะผมน่ะเตยเทวตกขนมจัดเนยจมน้อยละอ้อระบอเนี่ยดัดเตยได้เกี่ยวกับประตูได้กาอาดอยเวียจ่าดูใบเตยเทวตกขนมจัดเนยจมน้อยอักกระได้เกี่ยวกับประตามเปล่ากายนังเต๋ผมไอจมน้อยตีปีบกวนปวกคลักนองโลนี้ประเพณละอ้อดอยเวียจ่าเป็นประเพณประเพณน่ะน่ะตราบประเพณละอ้อดอยเวียจ่าเป็นนั่งยมนันธมาในเย่ใบนั่งโดยเจียรมประตุยเนี่ยน่ะส่งเทียสไรบ่น่ะนั่งจมดอยตีตีมวยนั่งประเพณละอ้อดอยกายมันประเพณละอ้อดอยเวียจ่านั่งแต่ปัญญุลปัญญุลตีมวยตัวจะตีปีตีปีตีมวยไปน่ะนั่นยังยังมันนึกเคยบ่นั่นแล้วไปเจียมาดองเตี้ยนยันยมนะนั่นไงยังเตอได้จุลบ่จังตีมวยคือบุกโกลปูคลานนอนโลนี้ผมเปิดรอโดยกายมันผมเปิดรอโดยเวียจ้านั่นไงเตอมันต่อวิ่งจังวัดสันเจียกลุ่มนมการล้างจมพ่อบุกโกลโน่นั่นนั่งยมนาธมาเย่ไม่โดยเจรียงเรื่องยังนายมนาหยันยมจนโดยตีตีมวยนั่งคือจะเนี่ยประพฤติน่ะดอยกายมันบริสุทธิ์แต่ดอยเวียจ้าบริสุทธิ์น่ะนั่นคือบังไม่นั่นในเย่เตยเตยยมเมื่อเสกใดนั่งอ่ะดอยกายมันบริสุทธิ์ดอยเวียจ้าบริสุทธิ์น่ะนั่งเตยเตยพไอ้จำนวนตีปีดอยเวจ้าน่ะจำนวนตีมวยดอยกายมันบ่อเรศแต่เมียนเก่าประดอยเวจ้าบ่อเรศน่ะนั่งจำนวนตีมวยบ่อมาดองตีจำนวนตีปีบอกว่าน้าเมียนเก่าประดอยเวจ้ามันบ่อเรศแต่เมื่อการประดอยกายบริสุทธิ์นั่นโดยที่นี่ตีมวยแต่ไม่บันเทิงจังนั่นจังโดยสายยมนัทมารับเลปิจระจังโปรไอ้นกนองเลเรียนนั่งกีอัดดาเลมวยเลปีได้กีดดาเลมวยมวยละหดเถอะพอสมเชื่อสายพอแล้วยมนัทมาไปเป็นเจี๊ยบดองเตี้ยบกวลตีปีนี่คือจะเนี่ยประพฤติโดยกายบ่อเดือดสดวิ่งแต่ประพฤติโดยวิจารมันบ่อเดือดสดนะจังเวียนจุดน้อยทวีตีปีเนาะนะตัวอย่างปีตีมวยเปล่าเนี่ยบุคคลปุตีปีนี่คือถ้าตามเพลาไก่กี่ประเพณีบ่อได้สดเต้ปนเต้ตามเพลาวิจานั้นมันบ่อได้สดวิ่งนะตามเพลาวิจามันบ่อได้สดวิ่งโดยฉะนั้นเมียนในท่าบอกว่าน้องประเพณีตามเพลาวิจาโจเจตในเย่เปียกกับเขา
จจัดในเย่เปียโยงโยงโจจัดในเย่เปียสมได้อยากกระเจี๊ยบเต็งในตะเตยโจจัดในเย่เปียอัตยาวัยนะจิโรมอธาจิมโนมาอักระปนแต่ตามเพลากายบอบกอนั่นคือละอ่อนั่งตรายปอยมนาธมาเมื่อเปียนั่งเวียนละเวียปอตามเพลากายบอบกอนั่นคือละอ่อนะตามเพลากายบอบกอนั่นละอ่อนเองต่อไปตามเพลาวิจารนั่นมันละอ่อปนแต่ตามเพลากายละอ่อนเองจุดเนี้ยโจจัดเพิ่มเปิดละอ่อนกายนั่นคือมันกลับมันสำลับมันเบียดเบียนสัตว์ตะเตยมันลุยพลันตราสมบัติในตะเตยมันแบบประคองขนมการตะลายเตยจังบากลมนมก็จมพวบกอโนปองอ้อยปิจารณาถ้าอ้อยทวดตุขดองชัดนาวอำเภอละอ้อระบบบกวนโดยโดยเปล่ากายกลมอ้อยเตอทวดตุกนาวอำเภอกระตามเปล่าวิจัยกลมอ้อยทวดตุขดองชัดนาวอำเภอกระตามเปล่าวิจัยคืออ้อยปิจารณานาวอำเภอละอ้อตามเปล่ากายระบบบกวนโนปองนั่งหลบเปรียบโดยเจี๊ยสระปอกะระในได้เปรียบเป็นโดยสลายนังจ่อเมียนบาร์ร็อกได้หาได้เสร็จตึกน่ะตรึสิกใดเนยฮอดครบสงกัดก็จ่อต่อการสระปอการณีเนาะน่ะโยดายเวสรายนังจ่อน่ะได้ได้ตั้ง2นังให้ก็กบองตึกนังผักไว้ให้ได้จังเตออย่างนั้นบ่กวลพวกคลาក្នុងโลกนี้ตัวใบถามตามพลาวิจานังจิเนี่ยปราเปียสมใดมันละอก็ได้ก็ปนแต่ตามพลากายบ่บ่กวลนั้นคือจิเนี่ยบ่ประดละอจังพระองค์อ้อยเลียบองกุมนมจมพวกกัวนุคืออ้อยพิจารณาอ้อยยกจิตตุดะจมพวกแต่อำเภอละอ้อได้เกิดทั่วตามพลาวกายนั้นเตอมันจำใบเตอทั่วตุกนองจิตนั้นอำเภอเกาะตามพลาวิจารบอกกัวนุตีนั่นไงก็ไอเลียบองดอกกุมนมหนุบานบ่อนั่นคือจมน้อยตีปีบ่สังเข็บไกลไปหมดไอจมน้อยตีใบบกวนนั้นตามเพลากายก็บุปเพมันละอ้อตามเพลาวิจาก็บุปเพมันละอ้อปนแต่บกวนนั้นคือจินเนะบุปเพละอ้อตามเพลาจัดวิ่งนะจินเนะบุปเพละอ้อตามเพลาจัดวิ่งปอตามเพลาจัดนั้นมีนจัดสงบนะมีนจัดเจริญทลานะมีนจัดเจริญทลามีนจัดนั่งเองประตูถ้าเลียบองกับเลียบานขณะขณะไอจังได้ก็ประตูขนองสัมมาทัศน์ได้ก็วิปัสสนาหนึ่งจังปองอ้อยพิจารณาน้อมเปิลอตามพลอยจัดบ่บกวนน่ะเปรียบบานโดยจิตตึกดอกติดดอกตามดานเชิงโกยันยมทลับนอสรกขมาเยิ้งยังดังให้ทลับดอกเฟียโกเฟียกระบายไอ้นั่งเปย์เดลเมียนบ่รอนังใส่ผักตึกน่ะเคยตึกนั่งน่ะดานเชิงโกได้ติดตัวนั่งนะบารองนั่งก็ไปเจรณาธาบการนาโคลนเองก็บังโดยได้พักอันนั้นคือนั่งถอยตึกนั่งละอ้อไอ้ก็มันไอ้พักบานได้โดยฉะนั้นตรีออนลดจังกวงจ่อนะจัดได้ให้ลดจังกวงจ่อเกรียบพักนะเกรียบพักโดยโกพักตึกจังไอ้ก็เชี่ยจังตื่นในแต่เกรียบพักน่ะมัดแต่มาดองบ่โดยปีละอมมันเชิงการกอดบานโปรจีอัตบกมนาธาตึกมวยกระล่องกลมกบองดังได้นำอ้อยจังไรละอวววักกูลดจงกวงกูลดจงกวงบังออนเกรพักดักบานมวยอักบำบัดขากอกันนะจีเวทเมียนติกกับใบถือบ้าถนัดถนอมสกปรกสำหรับสางละอสำซอมทัวร์อาร์สังวาทัวร์ซอยโดยจีสกอร์เดซารบแอมยานาเสกใดนี่คือโดยเหนียนจังยมนาทไม้ก็ทลอบได้เนี่ยยมทลอบได้เฟียโกเฟียกับใบปีดำตึกเพลียงดอกตามดานเชิงโกไอ้นั่งเปสเล็กตึกลดจงกวงจับได้ลดจงกวงไอ้ก็ผักเก็บผักหนึ่งหมดนั่งเถอะก็อ่อยละปออย่างนั้นก็กวงบานคลาดได้อย่างนั้นขนมเสกได้ในเปรียใส่บดก็โลเลอะละหมดจังได้โลท่าบกวนปูคลาขนมโลนี้ตามเพลากายก็บุปเพมันละอ้อตามเพลาวิจาก็บุปเพมันละอ้อปนแต่ตามเพลาจิตบ่บกวนนั่นคือบุปเพละอ้อจังบ่กลมนมก็จำพวกบกวนนั่นคือตรีทวตุกขนมจิตนั่นอำเภอละอ้อระบ่บกวนนั่นโดยเพลาจิตนะมันจำใบตุกต์นั่นอำเภอกระระบ่บกวนนั่นตามเพลากายตามเพลาวิจาติคือตรีอ้อจำมวยอำเภอละอ้อระบ่เนี่ยนั่นตามเพลาจิตแต่ก็ไอเลี้ยบบังนั่นกลมนมบานไอ
นั่นคือจำนวนตีใบบ่จำนวนตีบุญบกควอนเองบกควอปวกคลักน้องโลกนี้ประเปิดอักระดอยกายพองประเปิดอักระดอยเวจาพองประเปิดอักระดอยเจ็ดพองนี่อัดเบียนละอตรองนามวยเต๋อแต่กูเลียบบองเรากลุ่มนมมังปีบกควอนโดยมาได้แต่นั่งนกนองสักใดนั่งโลปรีบเตอร์จมวยนั่งบอระเดดเปล่าฉงายหยันยมขนองเปรียตากระทะโลปราปีธาจวนานาธาอันเวียนตีปังเตเดาตามเปล่าฉงายนั่งก็สลับแต่เทือกลวนฉือบอกเทือกลวนฉือนั่งไงไอ้ดักบ่ายดักตึกอันเวียนเนี่ยบ่มราอันเวียนไอ้ต่างอ่ะนั่งฉือทั้งวนไอ้ตือขังมุกก็เนยภูมิสระเนยช่างไงแต่ลับไทยตกไรเว้นก็เนยช่างไงเด็กนี่เราหายบารอนั้นก็ดาวเนยเสกได้ตุ่มหลุมบ้าคลางเหม็นเต้นตามเปล่านั่งไอ้เป็นน้อยสับแต่เมียนบารอดัดตีเหม็นเนี่ยตีดเด็ดตามเปล่าแดนนักเขินเขินบารอกับซัดบารอเด็กเจียจวนอาณาธาเนี่ยมันบานเนยตีปังกับปงเด็กชื่อเมียนจุ่มงือทวนจังบารอเด็กดาวโมตามเปล่าจุ่มวยนั้นก็มีนจัดอันนัดกันแล้วยันยมนั่นก็ถ้าตาทั่วอย่างนั้นตาทำไมไอ้หนังช่วยบ่รอนั่งไอ้ไอ้บานเอาไอ้บานจีนะไอ้บานจีหรือไม่ก็ทั่วไม่ดำใบไอ้บ่รอนั่งไอ้บานเอาอาหารบริโภคมีนรัวจีดไงนะบานทนามเกโรหรือก็ถ้าบานทั่วอย่างนั้นดำใบไอ้บ่รอนั่งไอ้บานตัดดอลภูมิดอลสระดำใบโรเปิดเพียบาลไอ้จังนะนั่นคือบารอนั้นพี่เยี่ยมช่วยช่วยจนกําซัดตุรกวดจนอนาธาได้ชื่อตามเพลานังแองดำใบอ้อยอ้อยบอกว่านังแองบานเอาสิกได้ศอกน่ะบานเอาสิกได้ศอกบานเอาหายจิตสบายบานเอาเพศเจี๊ยได้จิตสบายไอ้ช่างนะน่ะนั้นบารอนั้นกวดอันนัดนี่หยมเกิดเอาจัดอันนัดนะน่ะเกิดเอาจัดอันนัดน่ะมันจ้องอ้อยบารอได้ชื่อหลงบ้าเมียนตีปังตามเพลานักดาวนอสิกได้สลับเตจังก็พียีมพียีมช่วยบารอนังแองดำใบอ่อยจีหรือก็อ่อยบานตัดดาวสลบดำใบรวยพอจามปีสิกได้สลับตามเพลานังปอนั่นไงจังขนมสิกได้นี่คือขนมปริยตกถาก็โลบานปัญญุลโลบานปรีบทีบเรามองนี่ก็จะได้ยินยมยมนาธมาสมเป็นเจียเสกใดนครองแปลตะกะทาบันติกนะโลกเปรียบเทียบทาบกวลได้จีจวนอนาธาได้ชื่อนตามเพลานั้นคือขังมกก่อนเอาชงายตัวกรอยเป็นกันเอาชงายนั้นโลกเปรียบด้วยจีซองซาหรือวัดเนี่ยวัดอซองซาได้เจียเพลาชงายยันยมขมีนบกวลน่าได้ไอดังทาปีขังดาวมันเต็มนาไอ้แนวขังจองนั่นเตอจอบเตรียมนาไอ้ก็มันไอ้เป็นบุกคนน่ะดังบานนั่งซองซาดอกวัดเดลน่ะมันเป็นตีบมพอดน้องเปรียบบานโดยจีบเพลาช่างง่ายเดบร้อนนังเดินจังนั่งไงไอ้แนวขังมุกกับช่างง่ายเซนช่างง่ายขังกระไรกับช่างง่ายเซนช่างง่ายถ้าภูมิแนวขังมุกกับช่างง่ายนั่นคือโลสมดาดอกเปลี่ยนในปีนเปลี่ยนในปีนนั่นคือเนื้อช่างไงอย่างปีบ่อรอหรือก่อนปีบกโกเลนเอาแมงกิไลนั้นเปรียบบานโดยเจียบ่อรอได้ชื่อนั้นภูมิเราเนื้อช่างไงดักเนี่ยได้ปองนั่งไอ้กาได้เหมือนบานเนื้อพอยจุนจะตีกับเฉดนั้นคือเปรียบบานโดยเจียบถอยจุนได้เหมือนบานเนื้อสามัญอย่างพอลต่างบุญคือบานเหมือนบานเนื้อพอลต่างบุญมีสตาปัตพอลจะได้จังนะน่ะไอการมันบานเนื้อพอจวนได้จิตใจสบายนั่นคือถ้าเปรียบมวยการมันบานเนื้อพอจวนดำใบบริโภคนั้นเปรียบโดยเจียการมันบานเนื้อสามัญพอถึงบุญการมันบานเนื้อพอจวนจิตใจสบายเปรียบบานโดยเจียมันบานจำเริญเนื้อสามัญธาตุนวิปัสสนาน่ะนั่งโลเปรียบเทียมจังน่ะจังกาได้เหมือนบานพอจุนได้จิตใจสบายก็โลเปรียบเตยจมวยนึง
การมันบานเอาสมัยพอลบุญนะการมันบานเอาสมัทานุปัสสนาโดยจะการมันบานเพศเชี่ยปนัยเลยนั่นคือเราเปลี่ยนใจเป็นนะการมันบานเอาพอจนจะตีสบายคือเปรียบโดยจะการมันบานเอาสมัยพอลบุญการมันบานเอาเพศเชี่ยจะตีสบายเปรียบโดยจะการมันบานจำรานเอาสมัทานุปัสสนานะการมันบานเอาเนี่ยแต่เพียบ้าจมงือนั่งเปรียบบานโดยที่มันบานเปรตสมาสามปุตหรือก็สาวะบัพเปรตสมาสามปุตเนี่ยสมได้โทษดำใบเพียบบานจึงเออเกลัยนั่งนั่งคือละอ่อนนะหยั่นยมนะนั่นไงไอ้บ่อร้อนนั่งแต่ในเยธาบานตัดอลภูมิให้บานกรูเปรตเพียบบานจึงเออนั่งคือเปรียบบานโดยที่สาวะสาวิกาได้เมียนเกลัยเนี่ยบานสดับนประโทบอเปรสมาสามปตตอลก็ได้บานสดับนประโทสาวะสมดังก็ได้บานประโทนะไอ้เจียอสดสำหรับเชียบานเอาจมือกันเลยนะไอ้จีอ่ะปอนะไอ้เปียถัดจีก็คือบานดอลกาบานสมไรเมียพอลเมียนอารหัตต์เมียอารหัตต์พอลเจียปาริยาสานปอนะนั่งเสกใดนั่งยมนัทมาสังเข็บใครใครหมอจังการเลียบบองเรากลมนมนะการเลียบบองเรากลมนมจมพัวบกกลัวได้เหมือนบ้านแบบเปรตเฟื่องนะอำเภอละอตามเพลากายไปจ้าเจ็ดซ้อนเนาะก็เตยไปจ้าระนาถ้าบกกลัวเนาะแบบเปรตเฟื่องนะอำเภออักระตามเพลากายไปจ้าเจ็ดอย่างนี้บกกลัวเนาะไอ้เมียนกำเจียระบอกคลุนบกกลัวเนาะไอ้สลับเตยประกอบเจียเทเลนรกเปรตติดชาณาโซระกายให้เจิงกูอ้อยอันนัดนะน่ะกูอ่านนัดก็ท่าทั่วอย่างนาโน่ไอทั่วไอบุกโกน่ะไอเลียบองนาคาอย่าตัวจะได้ประพฤตินาคาอย่าสัจจะได้วิ่งเนาะทั่วอย่างนาดำใบไอบุกโกนู้เลียบองไปใจตัวจะได้ประพฤติไปใจสัจจะได้วิ่งทั่วได้มาได้นาดำใบไอบุกโกนู้เลียบองมันโน่ตัวจะได้หายประพฤติมันโน่สัจจะได้วิ่งคือไอเมียนกาดานาจุ่มพวกบุกโกนู้เคยเนี่ยดัดตีได้ประพฤติอักระตามเพลากายไปใจจะต่างอ่อนจังเตยจมรานกะระนาโถดำใบเลี้ยบองนกกลมนมจมพวกบกวนนกปอนั่นคือจมน้อยตีบุญปอไอจมน้อยตีพรำคือบกวนนกบกประหล่อโดยกายวิจัยจัดต่างอ่อนแต่มาดองเมื่อในท่าเคยเกี่ยวประหล่ออ่าเคยเกี่ยวประหล่อตามเพลากายพองตามเพลาวิจัยพองตามเพลาจัดพองว่ากลมนมเกิดเมียนจมพวกบกวนนกเตยเกิดท่าเตยตัวจองกับนมจะไม่เกิดเพื่อไอ้บางเกมแดนโมบเปิดอักระมาเลยยังฟังนั่งเกี่ยวเปิดเพื่อแต่เปิดละอ่อนนั่งเฮ็ดไอ้บ้านเชื่อตัวจองกับนมไม่เกิดนั่งเตยปิจารณาเนื้อก็เลยนั่งยันยมนะโดยเชื่อบ่อแดดจองกับนมจะมวยนั่งเมียงโกลาสไทยจังยันยมมาตามบีดบีนโลสไทยดัดเจอดัดใส่เอาผมเปิลเลิกดัดเตะเอาผมเปิลเลิกกัดเชิงโก้น้องกระผมเปิลเลิกเตี้ยบ่จังกระจอดดัดปกกนกกอดเตี้ยไอ้โลกสุดไทยนั่งกอดเตอร์ทเวอร์ปกกนกกอดทำไมทเวอร์บอลฉลองนั่งบ่รอนั่งตามเต้าสำลับเตี้ยปนแต่เป็นไอ้โลกสุดไทยนั่งทวายพอดเอาเปรตสมัยสามปุ่นน้องไงเวปกกนกกอดทวายเปรตสมัยสามปุ่นนั่งน่ะโลกสุดไทยกับทเวอร์เตียนทวายเตียนจับปัวเปรตที่เข้าสร้างในเมียนปปุจิปเทียนรวยหายก็ใจบอลดอลบอร์ดเดลตามบีดเบียนกอดมนเกย์นั่นเองนะตามบีดเบียนกอดมนเกย์ใจบอลอ่อยมนเกย์บอร์ดนั้นจานาต้องเคยเนี่ยโลกสัตว์ไทยมันได้แบบประเทศเพื่อเกาะผ่องมันได้บีดเบียนอัตมาอันผ่องไอ้ก็มันได้ตัวบีดเบียนอันนาได้ก็เพื่อแต่เพื่อละอ้อโดยกายแบบจัดจัดแฮตไอ้บางทีอัตมาอันนั้นเตอร์บีดเบียนกอดไปจองกลมนมอยู่มวยกอดเป็นดังกับข้อก็ทำบัตรสัญจรมันต่อสมโตโลตไทยนังเตะกบาลบักครัวนังหนังใบจีบผมเปิลเพียก็ต่อสมโตโลตไทยนังเตะอันนั้นยมนาธมาเป็นเจี๊ยะขนมในถ้าตัวจองกับนมจมูกเนี่ยแต่กี้แบบประเทศเปิลละอตามเพลากายไปจ่ายจัดนังเองนังคือมันละอคืออ้อยไปจ่ายนานนมเปิลละอบอกกี้นังโดยขนมนี้เราเปรียบเทียบถ้าโดยสระปอขาดในเมียนตึกทลาละอตึกช่วยช่างนำเมียนกำปองเรียบละอจังต้นนะกูจะตีรีรีบรอดดาพลอยช่างไงเคยนึกสระปอขาดในเมียนตึกทลาละอเมียนดำเชอมาลบติดเชิงติดเชยจังต้นก็จอดตบพักตึก
สระปอขนาดนั้นให้ก่อสมรานกรมเดิมเชิญนั่งยางสบายไอจังตึงยังน้าบรอสตรีพวกคลักนอนโลกนี่ผมเปิดเปิดละอ้อได้แก่เวชาเจ็ดตึงอ้อจังนะตรีทวดตกขนมเจ็ดน้ำเปิดละอ้อระบอเนี่ยตีโนนะไอเลียบังนกกลมนมบานนะจองกลมนมยังไม่เกี่ยไม่บอกเกี่ยผมเปิดทวดตึงเปิดละอ้อนั่งนะนั่งคือการเลียบังนกกลมนมตีปรามนั่งปองคืออ้อยเคยน้ำเปิดละอ้อระบอเกี่ยตามทวดตึงใบนั่งนั่งเปรียสไรบดนั่งโลบานเลิกมอสมดายจะมวยลังพิเคราะห์ต่างลายบ่นางยมนัทมาในเย่โซตีปีนั้นมาตัวเวงยันยมเพราะไออัตันใดนั้นคือเวงจังยันยมน่ะจับไปตัวปัวดับพรำมรหดตัวปัวตัวปัวมรอยดับพรำดาตัวปัวมรอยไปใบจังเวงบ่น่ะปัญญาปัญญังยันยมจังจำไอยันยมไอบักอ่านมาดองปีดองใบดองเตียดจังเตอร์หรือไม่ก็เบียนสะเพอไอ้ก็โยจุ่มน้อยสำคัญสำคัญติดติดเตอร์ก็รอได้เนี่ยจำโทรนั่งรอนะนั่นแหละโทรสำหรับเลี้ยบบองเลยกลุ่มนมนั่ง นั่งยมนัทมาปัญญาปัญญาเนื้อขนมปศตีปีตุติเยะอาเคตะวินิเยะโสตีปีนั่งพอ